స్టీల్ ప్లేట్. దీంట్లో ఒక స్పూన్ నెయ్యి వేసి ఆ నెయ్యినంతా మనం స్ప్రెడ్ చేద్దాము. ఇలా ప్లేట్‌కి నెయ్యి రాసి మనం ఇందులో పాకం పోయడం వలన పాకం ఆరిన తర్వాత మనం తీసేటప్పుడు ప్లేట్‌కి అంటుకోకుండా ఈజీగా వచ్చేస్తుంది. ఈ పాకం నాకు గట్టిగా అవ్వడానికి 6 అవర్స్ పట్టిందండి. ఆ తర్వాత ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని ఒక ఎయిర్ టైట్ కంటైనర్‌లో పెట్టుకుంటే మనకి 1 మంత్ వరకు నిల్వ ఉంటుంది. నా వీడియో చూసిన తర్వాత లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి తప్పకుండా. ఇంకో